장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 준비물 1. 위드라이버 세트 2. 새로운 케이블 3. 전동 드릴 선택사항 4. 클리닝 도구 브러쉬 압축 공기 등 샵사인 단계 1 전원 차단. 먼저 다이슨 HD01의 전원을 완전히 차단합니다. 전원 코드가 꽂혀 있다면 분리해주세요. 샵사인 단계 2 외부 청소. 기계 외부를 깨끗하게 청소합니다. 먼지와 이물질이 없도록 클리닝 도구를 사용해주세요. 이는 내부를 작업하기 전에 필수적입니다. 샵사인 단계 3 나사 제거. 다이슨의 하단에 위치한 나사를 드라이버로 제거합니다. 이 나사는 기계의 표면이 아닌 내부에 접근하기 위한 것입니다. 나사를 안전한 곳에 보관하세요. 샵사인 단계 4 케이스 분리. 나사를 제거한 후 기계의 케이스를 조심스럽게 분리합니다. 이때 너무 힘을 주지 않도록 주의하세요. 내부에 손상이 가지 않도록 합니다. 샵사인 단계 5 기존 케이블 제거. 기계 내부에서 기존 케이블을 찾습니다. 연결 부위를 주의 깊게 살펴보며 필요한 경우 전동 드릴을 사용해 나사를 제거합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전문적인 서비스가 필요할 경우 언제든지 연락해주세요. 샵사인 단계 6 새로운 케이블 연결. 새로운 케이블을 준비하고 기존 케이블이 연결된 위치에 맞춰 연결합니다. 이때 정확한 방향으로 연결하여 흐름이 잘 이루어지도록 합니다. 연결이 완료되면 나사를 사용해 고정하세요. 샵사인 단계 7 케이스 보관. 기계 케이스를 다시 조립합니다. 나사를 원래 위치에 맞춰 조여주세요. 모든 부분이 잘 맞는지 확인하며 조립하는 것이 중요합니다. 샵사인 단계 8 전원 연결 및 테스트. 모든 조립이 완료되면 전원을 다시 연결하고 기계를 테스트해봅니다. 새 케이블이 잘 작동하는지 확인하는 것이 중요합니다. 샵사인 추가 팁. 수리가 복잡하게 느껴진다면 전화 없음, 이동 없음으로 저희 서비스에 연락해보세요. 수리 전 견적을 제공해드리니 걱정 없이 문의해주시면 됩니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.